އައްސަލާމު ޢަލައިކުމް. ބައިނަލްއަގްވާމީ އިންސާނީ ހައްގުތައް ރައްކާތެރި ކުރުމާ ބެހޭ ދުވަސް ފާހަގަކުރުމުގެ ގޮތުން ޕީއެސްއެމް ނިއުސްއިން ތައްޔާރުކޮށްގެން ގެނެސްދޭ ޕްރޮގްރާމް ބައްލަވަމުން ގެންދަވާ އެންމެހާ ފަރާތަކަށް މަރުޙަބާ ދަންނަވަން. މި ޕްރޮގްރާމާގެން ބެލުންތެރިންނާ މި ބައްދަލުކޮށްލީ އަޅުގަނޑު އަޙްމަދު އިޝްލާން. އިންސާނީ ހައްގުތައް ރައްކާތެރިވުމުގެ ގޮތުން ހިއުމަން ރައިޓްސް ކޮމިޝަނުން ވެސް ދަނީ ގިނަ މަސައްކަތްތަކެއް ކުރަމުން. މި ވާހަކަތައް އަޅުގަނޑު ޕްރޮގްރާމްގެ ތެރޭގަ ތިބޭފުޅުންނާ ހިސާބަށް ގެނެސްދޭނަން. އެހެން ނަމަވެސް ޕްރޮގްރާމް ފެށުމުގެ ގޮތުން ދުވަހާ ގުޅިގެން ތައްޔާރުކޮށްފަ ރިޕޯޓް ތިބޭފުޅުންނާ ހިސާބަށް ގެނެސްދޭނަން. އިންސާނީ ހައްގުތަކުގެ ދުވަސް ފާހަގަ ކުރާއިރު ގިނަ ބައެއްގެ ހިތުގަ މިހާރުވެސް އުފެދޭ ސުވާލަކީ އިންސާނީ ހައްގުތަކަކީ ކޮބައިތޯ އުފެދޭ ސުވާލު. ދިވެހިރާއްޖޭގެ އިންސާނީ ހައްގުތައް ރައްކާތެރިކުރެވޭ މިންވަރު ވަޒަންކުރާ މައި އިދާރާ ހިއުމަން ރައިޓްސް ކޮމިޝަނުން މިކަން މާނަ ކުރަނީ އިންސާނީ ހައްގުތަކަކީ އިންސާނަކަށް ވީތީ ކޮންމެ މީހަކަށްވެސް ލިބިގެންވާ ހައްގުތަކެއްގެ ގޮތުގަ. އެގޮތުން އިންސާނީ ހައްގުތަކުގެ މައިގަނޑު އަސާސްތައް ބިނާވަނީ އިންސާނީ ކަރާމާތާ ހަމަހަމަކަމުގެ މައްޗަށްކަމަށް އެޗްއާރްސީއެމުން ވިދާޅުވޭ. ދުނިޔޭގެ ކަންކޮޅުތަކަށް ބަލާއިރު އިންސާނީ ހައްގުތަކަށް ވަކާލާތުކޮށް، އިންސާނީ ހައްގުތައް ކަށަވަރުކޮށްދޭ ކަމަށް އެކި ޤައުމުތަކުން ދައުވާ ކުރޭ. ނަމަވެސް އަދުގެ ހަގީގަތަށް ބަލާއިރު ދުނިޔޭގެ ކުރިމަތީގަ އެފަދަ ޤައުމުތައް ތިބީ މި ވާހަކަ ދައްކާ ބަޔަކަށް އިނގިލި ދިއްކުރާ ހާލެއްގައެއް ނޫން. މެދުއިރުމައްޗާ އެފްރިކާގެ ޤައުމުތަކުގަ އެ ހައްގުތައް ނިގުޅައިގަތުމުގަ އެ ވާހަކަ ދައްކާ ޤައުމުތަކުން ދަނީ ވާގިވެރިވަމުން. ފަލަސްތީނުގެ ޣައްޒާގެ ރައްޔިތުންގެ އިންސާނީ ހައްގެއް އެބައިމީހުންނަށް ނުފެންނަ ކަހަލަ. ކަން މިހެން އޮތްނަމަވެސް، ބައިނަލްއަޤްވާމީ މައިދާނުގަ އިންސާނީ ހައްގުތައް ކަށަވަރުކުރުމުގަ ދިވެހިން މުހިއްމު މަސައްކަތްތަކެއް ކޮށްފައިވޭ. އެގޮތުން އަލިފްދާލްގެ އިންސާނީ ހައްގުތަކާ ބެހޭ ކައުންސިލްގެ މެމްބަރުކަން ދިވެހިރާއްޖޭން އަދާކުރަމުން ދާއިރު، މޫސުމަށް އަންނަ ބަދަލުތަކާ އިންސާނީ ހައްގުތަކާ ދެމެދު އޮންނަ ގުޅުން އެ ކައުންސިލްގަ ކުރެވޭ މަސައްކަތުން ދިވެހިން ދަނީ އަންގައިދެމުން. ހަމައެއާއެކު ފަލަސްތީނުގެ ރައްޔިތުންގެ އިންސާނީ ހައްގުތަކަށް މެދުކެނޑުމެއްނެތި ދަނީ ވަކާލާތު ކުރަމުން. ބައިނަލްއަޤްވާމީ މައިދާނުގަ ކުރެވޭ މަސައްކަތުގެ އިތުރަށް ރާއްޖޭގަވެސް މި ދާއިރާއިން މުހިއްމު ކުރިއެރުންތަކެއް ވަނީ ހޯދާފަ. އެގޮތުން ހައްގުތައް ކަށަވަރު ކުރުމަށް ޤާނޫނު އަސާސީގަ ހިމަނާ އެކަމަށް ބާރު ލިބިދޭ އެތައް ޤާނޫނެއް ވަނީ ފާސްކޮށްފަ. އަދި އިންސާނީ ކަރާމާތަށް އަރައިގަންނަ ފަދަ އަމަލުތައް ހުއްޓުވުމަށް ގިނަ މަސައްކަތްތަކެއް ދަނީ ކުރެވެމުން. މީގެ ތެރޭގަ އެކި ފަހަރު މަތިން ހިއުމަން ރައިޓްސް ކޮމިޝަންގެ ޤާނޫނަށް ގެނެސްފައިވާ އިސްލާހުތަކާ، އެންޓި ޓޯޗާ ޤާނޫނާ، ވިސަލް ބްލޯވަރ ޤާނޫނުގަ ހުރި ކަންކަން ފާހަގަކޮށްލެވޭ. މިއިން ކޮންމެ ޤާނޫނެއްގެ ތެރެއިން ވެސް އިންސާނީ ހައްގުތައް ރައްކާތެރިކޮށް ކަށަވަރު ކުރުމަށް މުހިއްމު ކަންކަން ވަނީ ހިމަނާފަ. މިއަދު އެޗްއާރްސީއެމް އުފެދުނުތާ 21 އަހަރު ފުރޭއިރު، އެ އިދާރާއިން ދަނީ ރާއްޖޭގެ އިންސާނީ ހައްގުތައް ކަށަވަރު ކުރުމާ ގުޅޭ ގިނަ މައްސަލަތަކެއް ބަލަމުން. އެ ކޮމިޝަނުން ހާމަކޮށްފައިވާ ތަފާސް ހިސާބުތަކަށް ބަލާއިރު، ސެޕްޓެމްބަރު މަހުގެ ނިޔަލަށް ހިއުމަން ރައިޓްސް ކޮމިޝަނަށް 311 މައްސަލައެއް ހުށަހަޅާފައިވޭ. އަދި މި މުއްދަތުގެ ތެރޭގަ 431 މައްސަލައެއް އެ ކޮމިޝަނުން ބަލަމުން ގޮސްފައިވޭ. އަދި 143 މައްސަލަ މިއަހަރުގެ ސެޕްޓެމްބަރު މަހުގެ ނިޔަލަށް އެ ކޮމިޝަނުން ވަނީ ބަލާ ނިންމާފަ. އެ މުއައްސަސާއަށް މައިގަނޑު ގޮތެއްގަ ހުށަހެޅޭ މައްސަލަތަކުގެ ތެރޭގަ ޖަލުތަކުގެ ގައިދީންނާ ގުޅުންހުރި މައްސަލަތަކާ، އިޖްތިމާޢީ މައްސަލަތަކާ، އަންހެނުންނާ ކުޑަކުދިންގެ މައްސަލަތަކުގެ އިތުރުން ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތަކުގެ މައްސަލަތައް ހިމެނޭ. އަދި ސިޔާސީ ކަންކަމާ ގުޅުންހުރި މައްސަލަތަކަކީ ވެސް އެ ކޮމިޝަނަށް ހުށަހަޅާ މައްސަލަތަކެއް. މީގެ އިތުރުން އެންޓި ޓޯޗާ ޤާނޫނުގެ ދަށުން ހުށަހެޅޭ މައްސަލަތަކަކީ ވެސް އެ ކޮމިޝަނުން ބަލަން ޤާނޫނުގަ ކަނޑައެޅިފައިވާ މައްސަލަތަކެއް. މީގެ އިތުރުން އެ ކޮމިޝަނަށް ވަކި ފަރާތަކުން ހުށަނޭޅި ނަމަވެސް، ބައެއް މައްސަލަތައް ކޮމިޝަނުގެ އަމިއްލަ އިސްނެގުމަށްވެސް ބެލޭނެ. އިންސާނީ ހައްގުތަކުގެ ދުވަހެއް މިއަދު ފާހަގަ ކުރާއިރު، އަޅުގަނޑުމެން އެންމެންވެސް ވިސްނާލަން ޖެހެނީ އެއްވެސް މީހަކު އަނެކާގެ ހައްގަކަށް އަރައިނުގަތުމަށް. އަދި އިންސާނީ ކަރާމާތަށް ގެއްލުން ވާގޮތަށް އެއްވެސް ފަރާތަކުން އަމަލު ކުރުމަކީ ބަލައިގަނެވޭނެ ކަމެއް ނޫން. އަޅުގަނޑުމެން އިންސާނުންނަށް ވީތީ ލިބިފައިވާ ހައްގުތަކަކީ ކޮބައިކަން ދަނެގަންނަން ޖެހޭ. އެ ހައްގުތައް ކަށަވަރު ކުރުމަށް ފަސްނުޖެހި މަސައްކަތް ކުރަން ޖެހޭ. މިއީ އިޖްތިމާޢީ ގޮތުން ކުރިމަތިވާ އެތައް މައްސަލަޔަކަށް ހައްލު ގެންނަން ކޮށާލެވޭ މަގަކަށް ވެގެންދާނެ. މިއަހަރު އިންސާނީ ހައްގުތަކުގެ ދުވަހަށް ކަނޑައަޅާފައިވާ ޝިޢާރުން ވެސް ދޭހަކޮށްދެނީ މިކަން. މިއަހަރުގެ ޝިޢާރު، އަޅުގަނޑުމެންގެ ހައްގުތައް، އަޅުގަނޑުމެންގެ މުސްތަޤްބަލް، މިހާރު. މި ޝިޢާރަކީ ހައްގުތައް ކަށަވަރު ކުރުމަށް އަޑުއުފުލާ މަސައްކަތް ކުރުމަށް ގޮވާލާ ޝިޢާރެއް. އަދިވެސް އެއްފަހަރު ޕްރޮގްރާމް ބަލަމުން ގެންދަވާ އެންމެހާ ފަރާތްތަކަށް މަރުޙަބާ ދަންނަވަން. އިންސާނީ ހައްގުތައް ރައްކާތެރި ކުރުމަށްޓަކާ ހިއުމަން ރައިޓްސް ކޮމިޝަން އޮފް މޯލްޑިވްސްއިން ގިނަ މަސައްކަތްތަކެއް ދަނީ ކުރަމުން. އެގޮތުން މި މައުލޫމާތުތައް ހިއްސާކުރުމަށްޓަކާ އަޅުގަނޑާއެކީގަ ދެ ބޭފުޅުން އެބަ ބައިވެރިވެވަޑައިގަންނަވާ. އެއީ ހިއުމަން ރައިޓްސް ކޮމިޝަން އޮފް ދަ މޯލްޑިވްސް އެޑްވޮކަސީ ޑިޕާޓްމަންޓްގެ ޑިރެކްޓަރ އައިޝަތު ޝާހިން ނަޖްމީ އަދި އެސިސްޓެންޓް ޑިރެކްޓަރ ހުސައިން ޖަމީލް. ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ. އެންމެ ފުރަތަމަވެސް އިންސާނީ ހައްގުތަކުގެ މި ކުރު ތައާރަފެއް ދެއްވަފާނެތޯ؟ ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އައްސަލާމު ޢަލައިކުމް. އަދި ފެށުމުގެ ގޮތުން ވެސް އަޅުގަނޑު އެންމެ ފުރަތަމަ ބައިނަލްއަގްވާމީ އިންސާނީ ހައްގުތަކުގެ ދުވަހާ ގުޅިގެން ހިއުމަން ރައިޓްސް ކޮމިޝަނަށް މި ފުރުސަތު ޕީއެސްއެމުން ފަހިކޮށްދިނީތީ ޕީއެސްއެމްގެ މެނޭޖްމަންޓަށާ އަދި ސްޓާފުންނަށް ވަރަށް ހާއްސަ ޝުކުރެއް ދަންނަވަން. އަދި މި ދުވަހުގެ ތަހުނިޔާ ޓީވީ ބައްލަވާ އެންމެ ފަރާތްތަކަށް ފޮނުވަން. އިންސާނީ ހައްގުތަކަކީ ކޮބައިތޯ ބަލާލާއިރު، އިންސާނީ ހައްގުތަކަކީ، ހައްގުތައް އެންމެ ކުރުކޮށް ބުނާނަމަ، އެއީ އިންސާނަކަށް ލިބެންޖެހޭ ހައްގުތަކެއް، އިންސާނަކަށް ވީތީ ލިބެންޖެހޭ ހައްގުތަކެއް. މި ހައްގުތަކަކީ ކޮންމެ ވަކި މީހަކު ދޭންޖެހޭ އެއްޗެއް ނޫން. ގުދުރަތީ ގޮތުން ވެސް އިންސާނާ އުފެދިގެން އަންނައިރުވެސް އިންސާނާ ލިބެންޖެހޭ ހައްގުތަކެއް. އަޅުމެން މިސާލަކަށް އިސްލާމީ ނަޒަރަކުން އަޅުމެން ހައްގުތަކަށް ޖެހިލާއިރު، އަޅުމެންގެ ކީރިތި ޤުރުއާން އަދި ކީރިތި ރަސޫލާ މި ޙަދީޘްތަކުން އަޅުމެންނަށް މި ހައްގުތަކާ ގުޅޭ ވަރަށް ގިނަ ވާހަކަތައް ބަޔާން ކުރެވިފައިވޭ. މިސާލަކަށް ދަންނަވާނަމަ ޚުޠުބަތުލް ވަދާޢުގަ އެބަހުރި ވަރަށް މި ހާއްސަކޮށް އަލިއަޅުވާލައްވާ ތަފާތު ނުކުރުމާ ހަމަހަމަކަމާ ގުޅޭ ގޮތުން ބަޔާންކޮށްފައި އެބަހުރި. މީގެ އިތުރުން ވެސް އަޅުމެން މި އަދި ވަކިން ހާއްސަކޮށް ވެސް މި ޚުޠުބަތުލް ވަދާޢުގަ އޭގެ އެބަހުރި ހާއްސަކޮށް އަންހެނުން ހައްގުތަކަށް ރައްކާތެރިވުމަށް ބާރުއަޅާފަ، އެކަމަށް ނަސޭހަތްތެރިވެ ދީފަ އެބަހުރި. ދެން އަޅުމެން މި ޒަމާނުގެ އިންސާނީ ހައްގުތައް ބޮޑަށް މޮނިޓާކޮށް މި ބަލަހައްޓަނީ އަލިފްދާލުގެ ނިޒާމުތަކުގެ ތެރެއިން. ދެން އިންސާނީ ހައްގުތަކުގެ ދުވަހާ ގުޅިގެން އަސްލު މި ދުވަސް މި ފޯލް މިވަނީ ވެސް 10 ޑިސެމްބަރު 1948 ވަނަ އަހަރު މި އިންސާނީ ހައްގުތަކުގެ އާއްމު ގަރާރޭ ކިޔާ ގަރާރެއް ނުވަތަ އިނގިރޭސިން ބުނާނަމަ ޔުނިވާސަލް ޑިކްލަރޭޝަން އޮފް ހިއުމަން ރައިޓްސް ކިޔާ ގަރާރެއް ބައިވަރު ގައުމުތައް އެކުވެގެން ޔޫއެންއުން މިވަނީ އެކުލަވާލެވި ފާސްކޮށްފަ. އެންމެ ވަރަށް ގިނަ ގައުމުތަކުން ބަލައިގެންފައިވާ ގަރާރެއް މި ގަރާރަކީ. އަދި މި ގަރާރު ފާސް ކުރެވުނު ދުވަހާ ގުޅިގެން މި އިންސާނީ ހައްގުތަކުގެ ދުވަސް މި ފާހަގަކުރެވިގެން މިދަނީ. ދެން މިފަދަ މުހިއްމު ދުވަސްތައް ފާހަގަކުރަމުން އެބަދޭ. އެގޮތުން ކިހިނެއްތޯ އިންސާނީ ހައްގުތަކުގެ ދުވަސް ވުޖޫދުވެގެން މިއައީ ކޮން ކަމަކާ ގުޅިގެންތޯ؟ ދެން ހުސެން ވެސް އެ ފާހަގަކުރެއްވި ފަދައިން އިންސާނީ ހައްގުތަކުގެ ދުވަސް މި ފާހަގަކުރަނީ ޑިސެމްބަރު 10 ވަނަ ދުވަހު. އެއީ 1948 ވަނަ އަހަރު އަލިފްދާލުގެ އާއްމު މަޖިލީހުން ޔުނިވާސަލް ޑިކްލަރޭޝަން އޮފް ހިއުމަން ރައިޓްސް ނުވަތަ އިންސާނީ ހައްގުތަކުގެ އާއްމު ގަރާރު ގައުމުތަކުން އެއްބަސްވެގެން ފާސްކޮށް ތަންފީޒު ކުރަން ފެށި ތާރީހަށް މި ގުޅުވައިގެން. އިންސާނީ ހައްގުތަކުގެ އާއްމު ގަރާރަކީ މިހާތަނަށް އިންސާނީ ހައްގުތަކާ މެދު އެންމެ ގިނަ ގައުމުތަކުން އެއްބަސްވެވުނު އެއް ޑޮކިއުމެންޓް. ދެން އިންސާނީ ހައްގުތަކުގެ އާއްމު ގަރާރުގެ ބަޔާންކުރާ އިންސާނީ ހައްގުތައް އިތުރަށް ގާނޫނީ ގޮތުން ބާރުތަކެއް ދިނުމަށާ ގައުމުތައް ޖަވާބުދާރީ ކުރުވުމަށް އެއްބަސްވުންތަކެއް އެބަހުރި ކަނޑައެޅިފަ. މިއަށް މި ކިޔަނީ މުއާހަދާތަކެއް. އެގޮތުން އިންޓަރނޭޝަނަލް ބިލް އޮފް ރައިޓްސް ނުވަތަ ޔޫޑީއެޗްއާރްއާ އެއްކޮށް މައިގަނޑު ގޮތެއްގައި އެބަ މި އިންޓަރނޭޝަނަލް ކޮވެނެންޓް އޮން އިކޮނޮމިކް، ސޯޝަލް އެންޑް ކަލްޗަރަލް ރައިޓްސް އަދި އިންޓަރނޭޝަނަލް ކޮވެނެންޓް އޮން ސިވިލް އެންޑް ޕޮލިޓިކަލް ރައިޓްސް ނުވަތަ އިޤްތިޞާދީ، އިޖްތިމާޢީ، ސަގާފީ ހައްގުތަކާ ބެހޭ މުއާހަދާ އަދި މަދަނީ ސިޔާސީ ހައްގުތަކާ ބެހޭ މުއާހަދާއެއް އެބައޮވޭ. ދެން މި ދެ މުއާހަދާގަ ވެސް ހަމަ ގާތްގަނޑަކަށް ޔޫޑީއެޗްއާރް ނުވަތަ އިންސާނީ ހައްގުތަކުގެ އާއްމު ގަރާރުގަ ބަޔާންކޮށްފަ ހުރި ހުރިހާ ހައްގުތަކެއްހެން މި ކަވަރ ކުރެވިފަވޭ. ދެން މުއާހަދާޔާ ގަރާރުގެ މި ތަފާތަކީ މުއާހަދާއެއްގަ ގައުމަކުން ސޮއިކޮށް ތަންފީޒު ކުރާ ހިސާބުން އެ މުއާހަދާއެއްގަ ބަޔާން ކުރާ ކަންކަން ފުރިހަމަ ކުރުމަށް މި އެ ދައުލަތެއްގެ މައްޗަށް އެބަ ލާޒިމް ކުރޭ. އަދި އެ ކަންކަން މި ބައިނަލްއަގުވާމީ ގޮތުން މޮނިޓަ ކުރެވެމުންދާނެ. ދެން އޭގެ އިތުރަށް ވެސް ހަމަ މި ވަކިވަކި ގްރޫޕްތައް، މިސާލަކަށް ކުޑަކުދިންގެ ހައްގުތަކާ، އަންހެނުންގެ ހައްގުތަކާ، ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތަކުގެ ހައްގުތައް އަދި ބިދޭސީންގެ ހައްގުތައް ރައްކާތެރިކުރުމަށް ވަކިވަކި މުއާހަދާތަކެއް ވެސް އެކުލެވިގެން އެބަވޭ. މިގޮތަށް ހަމަ ޖުމްލަ ނުވަ، މައިގަނޑު ނުވަ މުއާހަދާއެއް އެބަވޭ. ދެން ކޮންމެ އަހަރަކުވެސް އިންސާނީ ހައްގުތަކުގެ ދުވަސް ފާހަގަކުރުމުގެ ގޮތުން ދުނިޔޭގެ މި ހުރިހާ ކަންކޮޅުތަކެއްގަވެސް އިންސާނީ ހައްގުތަކާ ބެހޭ މައުލޫމާތު ފެތުރުމަށް، އިންސާނީ ހައްގުތަކުގެ އަގު ވަޒަންކޮށް، އިންސާނީ ހައްގުތަކާ އާއްމު ހޭލުންތެރިކުރުމުގެ އެކި އެކި ހަރަކާތްތައް ކުރިއަށް ގެންދޭ. ދެން މިގޮތުން މިއަހަރުގެ މި ޝިޢާރަކީ Our Rights, Our Future, Right Now ނުވަތަ އަހަރުމެންގެ ހައްގުތައް، އަހަރުމެންގެ މުސްތަގްބަލް، މިހާރުން މިހާރަށް. ދެން މި އަހަރުގެ ޝިޢާރުގައިވެސް މި ފާހަގަކުރާ ފަދަ އިންސާނީ ހައްގުތަކާ އަޅުގަނޑުމެންގެ މުސްތަގްބަލާ މި ވަރަށް ބޮޑަށް ގުޅިލާމެހިފަ މިވަނީ. އިންސާނީ ހައްގުތަކަކީ އަޅުގަނޑުމެންގެ ދިރިއުޅުމުގެ ހުރިހާ ކަމަކާ ގުޅިފައިވާ ކަމެއް. އެއް ހައްގަކަށް އުނިކަމެއް ލިބޭ ކަމުގަ ވާނަމަ އަޅުގަނޑުމެންގެ ދިރިއުޅުމުގެ ވަރަށް ބައިވަރު އެހެން ހައްގުތަކަށް ވެސް އެހެން ކަންކަމަށް އެބަ އަސަރުކޮށްގެންދޭ. އެހެންކަމުން މިހާރުން މިހާރަށް އިންސާނީ ހައްގުތައް ފުރިހަމައަށް ލިބުމަކީ އަޅުގަނޑުމެންގެ މުސްތަގްބަލް ބިނާކުރުމަށް އޮތް މަގެއް. އަދި ހަމައެއާއެކު މިހާރު އަޅުގަނޑުމެންނަށް ދިމާވާ މައްސަލަތައް ހައްލުކުރުމުގަ އިންސާނީ ހައްގުތައް އިސްކޮށް، މުޖްތަމަޢު ހޭލުންތެރިކޮށް ބާރުވެރިކުރުވައިގެން ފަހި އަމާން މުސްތަގްބަލަކަށް ކުރިއަށްދާން އެބަޖެހޭ. ދެން މިއަހަރުގެ ޝިޢާރުވެސް ފާހަގަކުރައްވާފަ ވަރަށް މުހިއްމު ކަންތައްތަކެއް މި ޝިޢާރުން ވެސް އެބަ ފާހަގަވެގެންދޭ. ކޮބާތޯ މި ރާއްޖޭގެ އިންސާނީ ހައްގުތައް ހިމާޔަތްކޮށް ރައްކާތެރިކުރުމަށްޓަކާ އެޗްއާރްސީއެމުން ކުރަމުންގެންދާ މަސައްކަތްތަކެއް؟ މި ދިވެހިރާއްޖޭ ގާނޫނު އަސާސީގެ ހަތްވަނަ ބާބުގަ މި އެޗްއާރްސީއެމަށް އެބައޮވޭ މިނިވަން މުސްތަގިއްލު ކޮމިޝަނެއް ގޮތުގަ އަނެއް މަސައްކަތްކޮށް، އިންސާނީ ހައްގުތައް ކުރިއަރުވާ ހިމާޔަތްކުރުމަށް މަސައްކަތް ދިވެހިރާއްޖެ ކުރަން. އޭގެ އިތުރަށްވެސް ހިއުމަން ރައިޓްސް ކޮމިޝަން ގާނޫނު 6/2006ގެ އެބަ ބަޔާންކުރޭ ހިއުމަން ރައިޓްސް ކޮމިޝަނުން އިންސާނީ ހައްގުތައް ކުރިއަރުވާ ހިމާޔަތްކޮށް އެ މަސައްކަތް ކުރަން. ދެން އިންސާނީ ހައްގު މި ގާނޫނު އަސާސީ އަދި ގާނޫނު ދަށުން ހިއުމަން ރައިޓްސް ކޮމިޝަނުން ވަރަށް ގިނަ މަސައްކަތްތައް އެބަ ކުރޭ މި ދާއިރާއިން. އޭގެ ތެރޭ ހިއުމަން ރައިޓްސް ކޮމިޝަނުން އެންމެ ބޮޑަށް ކުރާ މަސައްކަތްތަކަކީ ހައްގުތައް ގެއްލިގެން ހުށަހަޅާ މައްސަލަތައް ބެލުން. އަޅުމެންނަށް ކޮންމެ އަހަރަކުވެސް އެތައް ސަތޭކަ މައްސަލަތައް ހުށަހެޅޭ ހައްގު ގެއްލިގެން ހައްގު ހޯދަން ހުށަހެޅިގެން ދޭ. މިސާލަކަށް މިއަހަރަށްވެސް 500 އެތައް މައްސަލައެއް އެބަ ހުށަހެޅިފަ. ދެން އަޅުމެން ކޮމިޝަނުން ވަރަށް އިސްކަން ދޭ ކަމެއް މި ހުށަހެޅޭ މައްސަލަތައް ހަމަ ވަރަށް ދެފުށް ފެންނަ ގޮތަށް ތަހުގީގުކޮށް، އެ ހައްގުތައް ގެއްލޭ ފަރާތްތަކަށް އެ ހައްގުތައް ހޯދައިދިނުމަށް ކުރަންޖެހޭ މަސައްކަތްތައް ކުރުން. މިސާލަކަށް، އެ މައްސަލައެއް ހުށަހެޅިފަ އޮންނަ މައްސަލައެއްގެ ގޮތުން، ދައުލަތުގެ އިދާރާއެއްގެ ކަމެއް ރަނގަޅުކުރަން ޖެހޭނަމަ، ކޮމިޝަނުން އެ ދައުލަތުގެ އިދާރާއަކަށް އެކަން ރަނގަޅުކުރަން އަންގާނެ. އެއީ ކޮމިޝަނުން ވަރަށް އިސްނަގައިގެން ކުރާ ކަމެއް. ދެން އޭގެ އިތުރަށްވެސް ކޮމިޝަނުން ކުރާ ކަމެއް އިންސާނީ ހައްގުތަކާ ގުޅިގެން އާއްމު ދައުލަތް ވިޔަފާރިތައް ނޫނީ މުޖްތަމަޢު ހަރަކާތްތެރިވާ އެހެނިހެންވެސް ފަރާތްތައް އަހުލުވެރިކުރުން. އަހުލުވެރިކުރުމުގެ މަސައްކަތް ތެރޭގަ އަޅުމެން މި އިންސާނީ ހައްގާ ގުޅޭ މައުލޫމާތު އަޅުމެން އެބަ ފޯރުކޮށްދެން، މަދަރުސާތަކުން ފެށިގެން ގޮސް އަޅުމެން ޖަމިއްޔާ ޖަމާއަތް ތުރޫކޮށްވެސް މި މަސައްކަތްތައް އެބަ ފޯރުކޮށްދީ ކުރިއަރުވަން މަސައްކަތް އެބަ ކުރޭ. ދެން އޭގެ އިތުރުން އަޅުމެން ކުރާ ކަމެއް ގާނޫނުތަކާ ގަވާއިދުތަކަށް ގެންނަންޖެހޭ ބަދަލުތައް ގެނައުން. މިސާލަކަށް އަޅުމެން ގާނޫނުތައް އަދި ގަވާއިދުތައް މި ދިރާސާ ކުރަނީ އިންސާނީ ހައްގުގެ ނަޒަރަކުން ދިރާސާ ކޮށްފަ އަޅުމެން ދެން އެ ގާނޫނުތަކާ ގުޅިގެން ވާހަކަ ދައްކަންޖެހޭ މުއައްސަސާތަކާ ޖަމިއްޔާތަކާ ނޫނީ އެހެންވެސް ސްޓޭކް ހޯލްޑަރ ތައް ތުރޫކޮށް އަޅުމެން އެ މަސައްކަތް އެބަ ކުރަން. އިންސާނީ ހައްގުގެ ނަޒަރުން އެ ގާނޫނުތަކަށް ގެންނަންޖެހޭ ބަދަލުތައް ގެނައުމަށް އަޅުމެން ބޭނުންވާ ކަންތައްތައް އޭގަ ހިމެނުމަށް. ދެން އޭގެ އިތުރުން އަޅުމެން ހިއުމަން ރައިޓްސް ކޮމިޝަނުން ކުރާ ކަމެއް ރާއްޖޭގެ އިންސާނީ ހާލަތު އޮންނަ ގޮތް އަބަދުވެސް ވަޒަންކުރުމުގެ ގޮތުން އަޅުމެން ދިރާސާތައް ކުރޭ. ބައެއް ފަހަރު ތަންކޮޅެއް ކުރު ދިރާސާތައް ވެސް ކުރޭ، އަނެއް ބައެއް ފަހަރު ތަންކޮޅެއް ދިގު މުއްދަތަކަށް ދެމިގެންދާ ދިރާސާތައް ވެސް ކުރެވޭ. އޭގެ ތެރެއިން ވަރަށް ފާހަގަކޮށްލެވޭ ދިރާސާއެއް ރައިޓް ސައިޑް އޮފް ލައިފް ކިޔާ ދިރާސާއެއް. އަޅުމެން ކޮންމެ 5 އަހަރަކުން އެއް އަހަރު ރާއްޖޭގެ އިންސާނީ ހާލަތު، ހައްގުގެ ހާލަތު އޮންނަ ގޮތް ބަލަން އަޅުމެން ކުރާ ދިރާސާއެއް. ދެން މީގެ އިތުރުން ވެސް އަޅުމެން ހިއުމަން ރައިޓްސް ކޮމިޝަނުން ވަރަށް އިސްކަމެއް ދީގެން ކުރާ ކަމެއް ބަންދު މަރުކަޒު ތިބޭ ފަރާތްތަކުގެ ހައްގުތައް ކަށަވަރު ކުރުމަށް އަޅަންޖެހޭ ފިޔަވަޅުތައް އެޅުން. އޭގެ ތެރޭގަ އަޅުމެން ވަރަށް ބޮޑަށް އެބަ މަސައްކަތް ކުރޭ، ވަކި ތާވަލްތަކެއް، ތާވަލް ވެގެން އަޅުމެން އެ ބަންދު މަރުކަޒުތަކަށް ޒިޔާރަތްކޮށް، އެ ފޮލޯ އަޕްކޮށް، އެތަންތައް ހާލަތު މޮނިޓާކޮށް، އެ އެކުލަވާލަންޖެހޭ ރިޕޯޓްތައް އަޅާ، އަޅުމެން ދޭންޖެހޭ ރިކޮމެންޑޭޝަން ދީ، މި ހުރިހާ ކަމެއް ބެލުމަކީ ހިއުމަން ރައިޓްސް ކޮމިޝަނުން ކުރާ ކަމެއް. ދެން މީގެ އިތުރަށް ވެސް އަޅުމެން މި ސަރުކާރުގެ އެކި އެކި އިދާރާތަކާ ގުޅިގެން އިންސާނީ ހައްގުތައް ރާއްޖެ ކުރިއެރުމަށް ކުރަންޖެހޭ އެންމެ މަސައްކަތެއް އެބަ ކުރަން. ދެން އަޅުމެންނަށް މުއާހަދާތަކުގެ ތެރެއިން އަޅުމެން އެބަ ފެނޭ ވަކި ބަޔަކަށް ހާއްސަކޮށްގެން މުއާހަދާތަކެއް ހެދިފަ ވާކަން. ކޮބާތޯ އޭގެ މައިގަނޑު ބޭނުމަކީ؟ މި އެންމެ ފުރަތަމަ ވުޖޫދަށް މި ދިޔަ ޔޫޓީއެޗްއާރް ނުވަތަ އިންސާނީ ހައްގުތަކުގެ އާއްމު ގަރާރު. ދެން އާއްމު ގަރާރަށް ބިނާކޮށް މި ތައްޔާރު ކުރެވުނީ ސިވިލް އެންޑް ޕޮލިޓިކަލް ރައިޓްސް ނުވަތަ މަދަނީ ސިޔާސީ ހައްގުތަކާ ބެހޭ މުއާހަދާޔާ މި އިޤްތިޞާދީ، އިޖްތިމާޢީ، ސަގާފީ ހައްގުތަކާ ބެހޭ މުއާހަދާ. ދެން މި ދެ މުއާހަދާއިން ވެސް އާއްމު ގަރާރުގެ ބަޔާންކުރާ ހުރިހާ ހައްގުތަކެއް މައިގަނޑު ގޮތެއްގަ ކަވަރ ކުރެވިގެންދޭ. އެހެން ނަމަވެސް މި ތަންފީޒް ވެގެން ދިޔައިރު ފާހަގަކުރެވުނީ މުޖްތަމަޢުގެ ވަކިވަކި ގްރޫޕްސްތައް ނުވަތަ ފަރާތްތަކެއް އިންސާނީ ހައްގުތަކުން މާބޮޑަށް މަހުރޫމްވެގެން ގޮސްފަވާކަން، އެ ފަރާތްތަކުގެ ހައްގުތައް ރައްކާތެރިކުރުމަށް އިތުރު ފިޔަވަޅުތަކެއް އަޅަން ޖެހިފަވާކަން މި ގިނަ ގައުމުތަކަށް ފާހަގަކުރެވިގެން އިތުރަށް މުއާހަދާތަކެއް މި ތައްޔާރު ކުރެވުނީ. އޭގެ ތެރޭގަ އަންހެނުންނާ މެދު ކުރެވޭ ތަފާތުކުރުންތައް ނައްތާލުމަށްޓަކާ ވަކި މުއާހަދާއެއް އެކުލެވިގެން އެބަވޭ. ހަމައެއާއެކު ކުޑަކުދިންގެ ހައްގުތައް ކަށަވަރުކުރުމަށްޓަކާ ވަކި ބައިނަލްއަގުވާމީ މުއާހަދާއެއް މި ކަނޑައެޅިގެން ދިޔަ. އަދި ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތަކުގެ ހައްގުތަކާ ބެހޭ ގޮތުން ވެސް ވަކި މުއާހަދާއެއް ކަނޑައެޅިގެން ދިޔަ. މީގެ އިތުރުން ވެސް މި އެންފޯސްޑް ޑިސަޕިއަރެންސް ނުވަތަ ނިޒާމުން ގެއްލުވާލުމާ ގުޅޭ ގޮތުން ވަކި މުއާހަދާއެއް އަދި މައިގްރެންޓް ވަރކަރސް ނުވަތަ ބިދޭސީ މަސައްކަތްތެރިންނާ އެ ފަރާތްތަކުގެ އާއިލާތަކަށް މި އާއިލާތަކުގެ ރައްކާތެރިކަމާ ގުޅޭ މުއާހަދާތަކެއް ވެސް އެބަ އެކުލެވިގެންވޭ. ދެން މި ހުރިހާ މުއާހަދާއެއްގަ ވެސް ހަގީގަތުގަ މި އިންސާނީ ހައްގުތަކުގެ އާއްމު ގަރާރުގަ މި ބަޔާން ކުރާ ހައްގުތައް ހަމަ ކަށަވަރު ކުރެވިފަ ހުންނާނެ. އެހެންނަމަވެސް ކޮންމެ މުއާހަދާއެއްގަ ވެސް އެ މުއާހަދާއެއްގަ އެ އަމާޒުވާ ފަރާތްތަކާ ގުޅޭ ގޮތުން މި ދައުލަތްތަކުން ކުރަންޖެހޭ ކަންކަން މި ތަންކޮޅެއް ތަފްސީލްކޮށް ބަޔާން ކުރެވިފަ ހުންނާނެ. ދެން މުއާހަދާތައް ހެދުމުން މި ހައްގުތައް ކަށަވަރު ކުރުމަށް ފަހިވާ ގޮތަކީ، ކޮންމެ މުއާހަދާއަކު ވެސް ބައިނަލްއަގުވާމީ ގޮތުން އޮންނަނީ މޮނިޓަރިން ބޮޑީއެއް. އެ ބައިނަލްއަގުވާމީ އިންޑިޕެންޑެންޓް ނުވަތަ މިނިވަން އެކްސްޕަރޓްސްތަކެއް ހިމެނޭ ގޮތަށް މޮނިޓަރިން ބޮޑީއެއް އޮންނަނީ. މި ދެން ކަނޑައެޅޭ ގަވާއިދެއްގެ ދަށުން އެ މިސާލަކަށް ކޮންމެ 5 އަހަރަކުން އެއްފަހަރަކު އެ ދައުލަތަކުން ޖެހޭނެ، އެ ދައުލަތަކުން އެ މުއާހަދާތަކަކާ ގުޅިގެން ކޮށްފައިވާ މަސައްކަތްތަކާ އިންސާނީ ހައްގުގެ ހާލަތަށް އައިސްފަ ބަދަލުތައް ހުށަހަޅަން. އަދި މި އެ ދައުލަތެއްގަ ހިމެނޭ މި އިންސާނީ ހައްގުތަކާ ބެހޭ ކޮމިޝަނެއްގެ ފަރާތުން ވެސް ރިޕޯޓެއް ހުށަހަޅާނެ. އަދި މަދަނީ ޖަމިއްޔާ ޖަމާއަތްތަކުން ވެސް ހަމަ އެ މޮނިޓަރިން ބޮޑީތަކަށް ރިޕޯޓްސްތައް ހުށަހެޅޭނެ. ދެން އެ ލިބޭ މައުލޫމާތުތަކަށް ބަލާ ދައުލަތް ޖަވާބުދާރީ ކުރުވޭނެ. އަދި ދައުލަތަށް އަނެއް ހުށަހެޅުންތަކެއް ހުށަހެޅިގެންދާނެ. މި އެކަން މި އިންސާނީ ހައްގުތަކުގެ ހާލަތު ރަނގަޅު ކުރުމަށް ކުރަންޖެހޭ ކަންތައްތަކެއްގެ ގޮތުގަ. ދެން އިންސާނީ ހައްގުތަކުގެ ދުވަސް މިއަދު ފާހަގަކުރަމުން ދާއިރު، ކޮބާތޯ މި އަހަރު ތެރޭގަ އެޗްއާރްސީއެމުން ކުރެވުނު މުހިއްމު މަސައްކަތަކީ؟ އަދި މި އެޗްއާރްސީއެމުން ކޮންމެ އަހަރަކުވެސް ވަރަށް ގިނަ މަސައްކަތެއް އެބަ ކުރެވޭ. އަޅުމެން ކުރެވޭ މަސައްކަތު އަޅުމެން ކޮންމެ އަހަރެއްގެވެސް އަހަރީ ރިޕޯޓްވެސް ހަމަ އެކުލަވާލާ ޝާއިޢު ކުރަމުންދޭ. ދެން އަނެއް މި އަހަރު އަޅުމެންނަށް ވަރަށް އެގޮތަށް ކުރަން ބައިވަރު މަސައްކަތު ތެރެއިން އަޅުމެންނަށް ވަރަށް ބޮޑަށް ފާހަގަކޮށްލެވޭ ކަމެއް އަނެއްކާވެސް ދަންނަވާނަމަ ރައިޓް ސައިޑް އޮފް ލައިފް ކިޔާ ސާވޭގެ މަސައްކަތް އަޅުގަނޑުމެންނަށް ނިންމާލެވުނު މިއަހަރު. މި ސާވޭއަކީ ރާއްޖޭގެ ހުރިހާ ކަންކޮޅުތަކެއްގެ ހުރިހާ ދާއިރާއަކަށް ހާއްސަކުރެވިގެން އަޅުގަނޑުމެން ގެންދާ ސާވޭ. އަޅުގަނޑުމެން ރާއްޖޭގެ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށްރަށާ، އިންޑަސްޓްރިއަލް ރަށްރަށާ، ރިސޯޓްތަކާ، އަދި މާލެއާ ހުޅުމާލެއާ ހުރިހާ ސަރަހައްދެއް ހިމެނޭހެން އަޅުގަނޑުމެން މި ސާވޭ ކުރިއަށް މި ގެންދެވީ. މި ސާވޭއިން އަޅުގަނޑުމެންނަށް މި ވަރަށް ގިނަ މައުލޫމާތުތައް ރާއްޖޭގެ އިންސާނީ ހާލަތު އޮތްގޮތާ މެދު ގުޅޭ ގޮތުން ވަރަށް ގިނަ މައުލޫމާތު އަޅުމެންނަށް އެއްކުރެވިގެންދާނެ. އެއީ މިހާރު އަޅުމެންނަށް ކޮށް ނިންމާލެވުނު ވަރަށް މުހިއްމު މަސައްކަތެއް. ދެން އޭގެ އަޅުމެން މިހާރު ތެރޭގަ އަޅުމެން މި ޑޭޓާ ނަގާފަ އަދި މި އަޅުމެންނަށް އެ ސާވޭއާ ގުޅޭ ރިޕޯޓުވެސް މިހާރު ޝާއިޢު ކުރެވިގެން މިދަނީ. މި ދިޔައީ އިންސާނީ ހައްގުތައް ދުވަހު، މި ދުވަހު މި ދިޔައީ އެ ރިޕޯޓް ޝާއިޢު ކުރެވިގެން. އެހެންވެ، އެއީ ވަރަށް މުހިއްމު ކަމެއް. ދެން އޭގެ އިތުރަށް ވެސް އަޅުމެންނަށް މި ކުރެވުނު ވަރަށް މުހިއްމު މަސައްކަތެއް، ހާއްސަކޮށް ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތަކަށް ހާއްސަކޮށްގެން އަޅުމެން އެ ފަރާތްތަކާ ގުޅޭގޮތުން މަސައްކަތް ކުރާ އެކި ޖަމިއްޔާތަކާ އަދި ދައުލަތު އިދާރާތަކާ އެއްކޮށް އަޅުމެންނަށް ވަރަށް ގިނަ މަސައްކަތްތަކެއް މިއަހަރު ކުރެވުނު. އޭގެ އިތުރަށްވެސް އަޅުމެންނަށް މި އިންސާނީ ހައްގުތަކުގެ ދާއިރާއިން މި ހަރަކާތްތެރިވާ މި އަޅުމެން މި ކިޔަނީ ހިއުމަން ރައިޓްސް ޑިފެންޑަރސް، ޑިފެންޑަރުން ތަމްރީނު ކުރުމުގެ ހާއްސަ ހަރަކާތްތަކެއް ވެސް އަޅުމެންނަށް މިހާރު ކުރިއަށް ގެންދެވުނު. އޭގެ އިތުރަށް ވެސް އަޅުމެން ކޮމިޝަނުގެ، މި ކޮމިޝަން މިހާރު ވަރަށް ބޮޑަށް މަސައްކަތް މި ކުރަނީ ރާއްޖޭގެ އުފެދިފަ ހުރި ޖަމިއްޔާ ޖަމާއަތްތަކާ ގުޅިގެން، އެކު އެކީގަ މަސައްކަތް ކުރުމުގެ ޕްލޭނެއްގެ ދަށުން އަޅުމެން މި ގެންދަނީ. އޭގެ ތެރޭގަ އަޅުމެން ކޮމިއުނިކޭޝަން ސްޓްރެޓެޖީ އެކުލަވާލެވި އެވެސް ފައިނަލް ކުރުން އަޅުމެންނަށް. ދެން އޭގެ އިތުރަށް އަޅުމެން ކޮމިޝަންގެ ސްޓާފުންގެ ހިއުމަން ރައިޓްސް އެވެއާނެސް އިތުރުކުރުމަށްޓަކާ އަޅުމެންނަށް ވަކިން ހާއްސަ އޮރިއެންޓޭޝަން ޕެކޭޖެސް ތައްޔާރު ކުރުން މިހާރު. މީ އަޅުމެންނަށް މިހާރު ފާހަގަކޮށްލެވޭ މައިގަނޑު ކަންތައްތައް މި ދަންނަވަނީ. ދެން ފާހަގަކުރައްވާފަ މި އާރްއެސްއެލްގެ ވާހަކަ ކޮބާތޯ؟ މި ފަހަރުގެ އާރްއެސްއެލް ސާވޭއިން ފާހަގަކުރެވުނު މި ކަންތައްތަކަކީ؟ އާދެ، އާރްއެސްއެލްގެ ކުޑަކުޑަ ތައާރަފެއް ދޭނަން. ދެން އާރްއެސްއެލްއަކީ ހަމަ ހުސެން ފާހަގަކުރިހެން، ކޮމިޝަނުން ވަރަށް ދިގު މުއްދަތަކަށް ކުރިއަށް ގެންދާ ސަރވޭއެއް. އެއީ ކޮންމެ 5 އަހަރަކުން އެއްފަހަރު ހަމަ އިންސާނީ ހައްގުގެ ހާލަތު ނުވަތަ މި އާއްމު އިންސާނީ ހައްގުތަކާ ދޭތެރޭ ދެކޭ ގޮތްތަކާ މި އިންސާނީ ހައްގުތަކުގެ އެކި އެކި ދާއިރާތަކުން، މި ކަންކަމަށް އައިސް ހުރި ބަދަލުތައް ބެލުމަށް ކުރިއަށް ގެންދާ ދިރާސާއެއް. ދެން މިގޮތުން، މިއަހަރު މި ގެންދެވުނީ މި ސަރވޭގެ ހަތަރުވަނަ ސަރވޭ. ދެން، މިއަހަރު މި ފައިންޑިންގްސްތައް ވެސް ޕަބްލިޝް ކުރާނެ. ބޮޑަށް މި ސަރވޭގަ މި ދިރާސާގެ އެކި އެކި ދާއިރާތަކަށް ބަލާކަމުގަ ވާނަމަ، މި ކޮމިޝަނާ ގުޅޭ ގޮތުން އާއްމުންނަށް ލިބިފަ ހުރި މައުލޫމާތުތަކާ، މި އިންސާނީ ހައްގުތަކާ ބެހޭ ގޮތުން އާއްމުންނަށް މައުލޫމާތު ލިބިފަ ހުރި މިންވަރާ، އަންހެނުންގެ ހައްގުތަކާ، މިންތީގެ ހަމަހަމަކަމާ، ގެވެށި އަނިޔާއާ، ޖިންސީ ފުރައްސާރަ ކުރުމާ، މި ބިދޭސީންގެ ހައްގުތަކާ، ކުޑަކުދިންގެ ހައްގުތަކާ، ދޮށީ އުމުރުގެ މީހުންގެ ހައްގުތަކާ، މި ގެދޮރުވެރިކަމާ، މިހެން ގޮސް އެކި އެކި އިންސާނީ ހައްގުތަކާ ގުޅުންހުރި ދާއިރާތަކުން މައުލޫމާތު އެއްކުރެވިފަ ވާނެ. ދެން، އެހެން އަހަރުތަކާ ހިލާފަށް އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވުނު ކަންކަން ކޮންމެސް ވަރަކަށް ބަޔާންކުރެވިދާނެ. އެކަމް މި ދިރާސާއަކީ ވަރަށް ބޮޑު ދިރާސާއެއް ވީމަ މިފަދަ ޕްރޮގްރާމެއްގަ ހުރިހާ ތަފްސީލަކަށް އަޅުގަނޑުމެންނަކަށް ނުދެވޭނެ. އެހެންނަމަވެސް، އަޅުގަނޑު ކޮންމެސް ވަރަކަށް މެންޝަން ކޮށްލާނަން. ފުރަތަމަ ކަމަކަށް އަނެއް ކޮމިޝަނާ ގުޅޭ މައުލޫމާތަކަށް ބަލާކަމަށް ވާނަމަ، މި ކޮމިޝަނާ ގުޅޭ މައުލޫމާތު އާއްމުންނަށް ހަމަ އެނގޭ މިންވަރު ރަނގަޅު. އެހެންނަމަވެސް އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވުނު ބިދޭސީންނަށް ކޮމިޝަނާ ގުޅޭ މައުލޫމާތު އެނގޭ މިންވަރު ދަށްކަން. އެހެން ވުމުން، އަޅުގަނޑުމެންގެ މަސައްކަތް އެބަޖެހޭ ހަމަ ބިދޭސީންނަށް ކޮމިޝަނާ ގުޅޭ މައުލޫމާތު ފޯރުކޮށްދިނުން ވެސް އިތުރުކުރަން. އެއީ ހިއުމަން ރައިޓްސް ކޮމިޝަނަކީ ހަމަ ރާއްޖޭގަ ދިރިއުޅޭ ހުރިހާ ފަރާތްތަކަށް ވެސް ހަމަ މައްސަލަ ހުށަހެޅޭނެ ހިދުމަތް ލިބޭނެ މުއައްސަސާއެއް. މީގެ އިތުރަށް، އިންސާނީ ހައްގުތަކުގެ މައުލޫމާތުތައް ބަލާ ކަމުގަ ވަނީ ނަމަ، މި އެންމެ އިންސާނީ ހައްގެއް ވެސް ބުނެދޭން އިނގޭ މިންވަރު ކުރިއާ ބަލާފަ އިތުރުވެގެން ގޮސް. އެހެން ނަމަވެސް، އަޅުގަނޑުމެން ކަންބޮޑުވާން ޖެހޭ ކަންނޭނގެ އެންމެ އިންސާނީ ހައްގެއް ބުނެދޭން ނޭނގޭ ފަރާތްތައް ވެސް އެބަ ތިބިކަން. އެހެންކަމުން އިންސާނީ ހައްގުތަކާ ގުޅޭ މައުލޫމާތު އާއްމުންނަށް ފޯރުކޮށްދޭ އިންސާނީ ހައްގުތަކާ ގުޅޭ ހޭލުންތެރިކުރުމުގެ ޕްރޮގްރާމްތައް އިތުރަށް ފުޅާކުރަން އަޅުގަނޑުމެންނަށް ޖެހޭނެ. ދެން އަންހެނުންގެ ހައްގުތަކަށް ބަލާކަމުގަ ވަނީ ނަމަ، މި އެހެން އަހަރު ތަކާ އެއްގޮތަށް ހަމަ އަންހެނުންގެ ހައްގުތަކާ މިންތީގެ ހަމަހަމަކަމާ ގުޅޭގޮތުން އާއްމު ދެކޭ މި ދެކުންތައް ނޫނީ އާއްމުގެ ވިސްނުންތައް ބަދަލުވަމުން އަންނަކަން ފާހަގަކުރެވޭ. ދެން މީ ރަނގަޅު ބަދަލެއް. ދެން އަޅުގަނޑުމެންގެ އުއްމީދަކީ، މި ވިސްނުން މިހެން ބަދަލުވާއިރުގަ އަމަލީ ގޮތުން ވެސް މިކަންކަން ފެނިގެން ދިޔުން. މިންތީގެ ހަމަހަމަކަން ހަމަ ސިޔާސީ ދާއިރާގަ ވެސް މި ގައުމު ހިންގުމުގަ ވެސް މި ބަސް ބުނާ ލެވެލްތަކުގަ ވެސް އަންހެނުން ގިނަ ފެނިގެން ދިޔުމަކީ އަޅުގަނޑުމެން ހަމަ އުއްމީދު ކުރާ ކަމެއް. އެހެން ނަމަވެސް، އަންހެނުންގެ ހައްގުތަކާ ގުޅިގެން މި ގުޅިފައިވާ ކަމެއް ގެވެށި އަނިޔާއަކީ ވެސް ގެވެށި އަނިޔާގެ ހަމަ ޝިކާރައަކަށް އަދިވެސް ހަމަ ސަރވޭއިން ދައްކާ ގޮތުގަ މިވަނީ ގިނައިން އަންހެނުން. އެހެން ނަމަވެސް އެހެން ފަހަރާ ތަފާތުކޮށް، މިފަހަރުގެ ސަރވޭ ކޮންމެސް ވަރަކަށް ފިރިހެނުން ވެސް ގެވެށި އަނިޔާއަށް ހުށަހެޅޭކަން އެހެން އަހަރުތަކަށް ވުރެ ގިނައިން އަނެއް ފާހަގަކުރެވިފަ އެބަހުރި. ދެން، ގެވެށި އަނިޔާއަށް ބަލާކަމުގަ ވަނީ ނަމަ، މި އަޅުގަނޑުމެން ކަންބޮޑުވާން ޖެހޭ ކަންނޭނގެ ހަމަ މި ގެވެށި އަނިޔާއަށް އަންހެނުން ހުށަހެޅުމުގަ މި ބައެއް ފަހަރު މުޖުތަމަޢުގެ ވިސްނުން އެބަހުރި އެކި ގޮތްގޮތަށް. މިސާލަކަށް، މި ދެމަފިރިންގެ ދޭތެރޭ މި އޮންނަ ގުޅުން ނުވަތަ ދެމަފިރިއެއްގެ ދޭތެރޭ ނުވަތަ ގެވެށި ގުޅުމެއްގެ ތެރެއިން، އަންހެނަކަށް އަނިޔާ ކުރުމަކީ އެންމެ ރަނގަޅު ކަމެއް ކަމަށް މި ދެކޭ ދެކުން އެބަ ބަދަލު ކުރަން ޖެހޭ ކަންނޭނގެ. އެހެންވީމަ އެކަންކަމަށް އަޅުގަނޑުމެން ހަމަ މި އެންމެހާ ފަރާތްތަކުން އެބަ މަސައްކަތް ކުރަން ޖެހޭ މި ކަންކަން ބަދަލު ކުރުމަށްޓަކާ. ދެން ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތަކުގެ ހައްގުތަކަށް ބަލާލާއިރުގަ، އެ ފަރާތްތަކާ ވެސް އަޅުގަނޑުމެން ހަމަ ސަރވޭގަ ސުވާލު ކުރެވިފަ ވާނެ. ދެން އެ ފަރާތްތަކުން މައުލޫމާތު ދެއްވާ ގޮތުގަ، އެންމެ އިސްކަމެއް ދޭން ޖެހިފަ ނޫނީ، އެ ފަރާތްތަކަށް މިވަގުތު އަނެއް ލިބެން ޖެހޭ އިންސާނީ ހައްގުތަކުގެ ތެރެއިން، މި ފާހަގަކޮށްލެވެނީ، ތައުލީމް ލިބުމުގެ ހައްގު. މި ނުކުޅެދުންތެރިކަން ހުންނަ ކުޑަކުދިން ވެސް ވަރަށް ގިނަ މިހާރު މާލެ ތެރޭގަޔާ، ސޮރީ، މާލޭގަޔާ، ރަށްރަށުގަ ވެސް ހަމަ އެބަތިބި. އެހެން ނަމަވެސް، އެ ކުދިންނަށް ތައުލީމް ލިބުމުގެ ފުރުސަތުތައް ވަރަށް މަދު. އެހެންކަމުން އެކަންކަން ރަނގަޅު ކުރުމަށް އެ ފަރާތްތަކުން އެދޭ. ހަމައެއާއެކު، ސިއްހީ ހިދުމަތްތަކަށް ވާސިލުވުމަށް ސިއްހީ ހިދުމަތް ލިބުމުގެ ހާއްސަކޮށް ނަފްސާނީ ސިއްހަތުގެ ހިދުމަތްތައް ރަނގަޅު ކުރުމަށް އެ ފަރާތްތަކުން އެބަ އެދޭ. ދެން، ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތަކަށް ހަމަ ވަރަށް ބޮޑަށް ދިމާވާ ގޮންޖެހުމެއް މި މައުލޫމާތަށް އެކްސެސް ލިބުން. ނުވަތަ މި ސަރުކާރުގެ އިދާރާތަކުން ވެސް ފޯރުކޮށްދޭ ހިދުމަތްތައް ލިބިގަތުމުގަ ހުރި ގޮންޖެހުންތައް އަދި މި ގޮންޖެހުންތައް ނައްތާލުމަށް އިސްކަންދިނުމަށް އަނެއް ދިރާސާއިން ފާހަގަކުރެވޭ. ދެން، މުޅި ދިރާސާއަށް ބަލާލާއިރުގަ ވެސް ހަމަ ވަރަށް މައިގަނޑު ގޮތެއްގަ ފާހަގަކުރެވުނު އެންމެން ވެސް ފާހަގަކުރޭ ކުޑަކުދިންގެ ހައްގުތަކަކީ ވަރަށް މުހިއްމު ހައްގުތަކެއް ކަމަށް، އަދި ކުޑަކުދިންނަށް ލިބޭ އަނިޔާއަކީ ވަރަށް ބޮޑަށް ކަންބޮޑުވާ ކަމެއް ކަމަށް. އެގޮތަށް ހަމަ ދިރާސާގެ ހަމަ މި ޖުމްލަ ގޮތެއްގަ ހުރިހާ ބައިވެރިން ވެސް އެބަ ފާހަގަކުރޭ، ކުޑަކުދިންނަށް ރައްކާތެރި މާހައުލެއް ފޯރުކޮށްދިނުމަކީ މިވަގުތު އަޅުގަނޑުމެން އެންމެން ވަރަށް އިސްކަމެއް ދޭން ޖެހޭނެ ކަމެއްކަން. އޭގެ އިތުރަށް ވެސް، ސަރވޭގަ އަނެއް ދިރާސާ ކުރިއަށް ގެންދިޔައިރު ސުވާލު ކުރެވިފަ ހުންނާނެ މި ސަރުކާރުން އިސްކަމެއް ދީގެން މި ފޯރުކޮށްދޭން ޖެހޭ ހައްގުތަކުގެ ތެރެއިން ބައިވެރިން އެންމެ މުހިއްމު ކަމަށް ދެކެނީ ކޮން ހައްގުތަކެއްތޯ. އެގޮތުން، އެހެން އަހަރުތަކާ ހިލާފަށް އައިސް ހުރި ޗޭންޖެއް ފާހަގަކުރެވޭ. މިސާލަކަށް ސިއްހީ ފަރުވާ ލިބުމުގެ ހައްގު. ސިއްހީ ފަރުވާ ލިބުމަކީ ވަރަށް ގިނަ ބައިވެރިން މިހާރު ވަރަށް މުހިއްމު ކަމެއް ކަމަށް ދެކޭ ކަމެއް. އޭގެ އިތުރަށް ދެން ފެނިގެން ދިޔައީ ބޯހިޔާވަހިކަމުގެ ހައްގު. އެހެންމަ ސަރުކާރުން ފޯރުކޮށްދޭންޖެހޭ ބޯހިޔާވަހިކަމުގެ ވަސީލަތްތައް ނުވަތަ މި ހިދުމަތްތައް އެބަ ފުޅާވެގެން ދާންޖެހޭ މި މާލޭގެ އިތުރުން ހަމަ މި ރަށްރަށަށް ވެސް. ދެން ހަމަ ޕްރޮގްރާމްގެ އެންމެ ފަހު ސުވާލެއް ގޮތުން އަހާލަން ބޭނުންވަނީ މި އަހަރުގެ އިންސާނީ ހައްގުތަކުގެ ދުވަސް ފާހަގަކުރުމުގެ ހަރަކާތްތައް މި ކިހިނެއްތޯ ރޭވިފަ ވަނީ؟ އަޅުމެން މި އަހަރު އިންސާނީ ހައްގު ދުވަސް މި ބައިނަލްއަގްވާމީ ގޮތުން މި ފާހަގަކުރާ އިންސާނީ ހައްގު ދުވަސް އަޅުމެން މި ފާހަގަކުރަނީ އަޅުމެންގެ ސަދަން ރީޖަން އޮފީސް އައްޑޫގަ. އެ ސަބަބަކީ އަޅުމެން ސަދަން ރީޖަން އޮފީހަށް 10 އަހަރު ފުރޭ މުނާސަބަތާ ގުޅިގެން އަޅުމެން އެކޮޅު މިކަން މި ފާހަގަކުރަނީ. ދެން އަޅުމެން މި އެކަން ފާހަގަކުރުމަށްޓަކާ އަޅުމެން މި ހާއްސަ ޖަލްސާއެއް އެބަ ބާއްވަން. އެ ޖަލްސާގަ އަޅުމެން މި އާރްއެސް ރިޕޯޓުން ފެނުނު ފައިންޑިންގްސްތައް އަޅުމެން ޝާއިޢުވެސް އެބަ ކުރަން. ދެން އޭގެ އިތުރަށް އަޅުމެން ޖެހިގެން އަންނަ ދުވަހު އަޅުމެން އައްޑޫ ސިޓީ ސްކޮއާގަ އަޅުމެން އެބަ ބާއްވަން އާއިލީ ހަވީރެއް. މި އާއިލީ ހަވީރަށް އައްޑޫ ހުރިހާ ބޭފުޅުންވެސް އަޅުމެން ދައުވަތު އަރުވަން އިނގޭތޯ. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ އަޅުމެންގެ ޕްރޮގްރާމަށް ވަޑައިގެން ތި ދެއްވި މައުލޫމާތުތަކަށް. ޝުކުރިއްޔާ. އުއްމީދު މިކުރަނީ އަޅުމެން އިންސާނީ ހައްގުތައް ރައްކާތެރިކުރުމާ ދުވަހާ ގުޅުވައިގެން މި ގެނެސްދިން ޕްރޮގްރާމުން ތިބޭފުޅުންނަށް އެޗްއާރްސީއެމުން އިންސާނީ ހައްގުތައް ރައްކާތެރިކުރުމަށްޓަކާ މި ކުރަމުންދާ މަސައްކަތުގެ ތަފްސީލީ މައުލޫމާތުތަކެއް ލިބިގެން ދިޔަ ކަމަށް. އަޅުމެންގެ ޕްރޮގްރާމް ބެއްލެވީތީ ޝުކުރިއްޔާ. ވައްސަލާމް ޢަލައިކުމް.